나오셨는데요. 네, 먼저 인사드릴까요? 둘, 셋다 오마이걸 안녕하세요, 오마이걸입니다. 네, 진짜 많이 와주셨네요. 완전 많이 와주셨어요. 네, 그리고 보이는 시청자분들도 와주시거든요. 안녕하세요. 안녕하세요. 네, 오늘 저희가 윈디제이로 많은 사랑을 받아서 저희가 이렇게 게릴라 공연을 또 특별하게 준비해봤는데 어떤가요? 좋아요! 저희도 이렇게 또 만날 수 있게 돼서 너무 기쁩니다. 네, 너무 기쁩니다, 진짜. 너무 감사해서 할 말이 없네. 이렇게 많이 오셔서 저는 꿈에도 몰랐어요. 저도 몰랐어요. 너무 많이 오셨어요. 네, 좀 놀랐네요. 위에서 한번 인사드릴까요? 네, 위에 한번 인사드릴까요? 안녕하세요. 다들 식사하신 거죠? 식사하셨어요? 완전 안 계신 분들 계시는구나. 저희 공연을 또 재밌게 즐기시다가 끝나면 또 식사하고 버리지 마시고 꼭 하세요. 알겠죠? 네, 여러분 오늘 저희가 맨 처음 보여드린 곡 제목 모두 알고 계세요? 네, 윈디제이라는 곡입니다. 여러분이 너무너무 많은 사랑해주신 덕분에 오늘 이렇게 만났는데 저희가 또 다음 곡을 또 보여드리려고 준비를 했어요. 혹시 알고 계세요? 잘 안 들리는 것 같아요. 네? 그럼 혹시 그 곡의 포인트 안무를 알고 계시나요? 한번 다 같이 해볼까요? 5, 6, 7, 넷. 라이어 말도 안 돼. 오, 대부분의 모든 분들이 알고 계시겠죠. 네. 라이어 나오는 가사 나올 때 손을 L자를 만들어서 머리 위에서 이렇게 흔들어 주시면 됩니다.
진짜 반응 너무 좋은 것 같아요. 진짜. 그래서 오길 잘했네. 오. 이거를 여기로 하고요. 이거를 가깝게.